অতিরিক্ত, अतिरिक्त, এক জুড়ুন, add on, ঠিকানা, पता, মতটা, जोड़ें, পর্যন্ত যোগ, तक जोड़ा गया, পর্যাপ্ত, पर्याप्त, পর্যাপ্ত রূপে, पर्याप्त रूप से, সমন্বয় করা, समायोजित करें, প্রশংসা, प्रशंसा, তারিফ করা, की प्रशंसा, মানা, स्वीकार करना, পোষ্যপুত্র গ্রহণ করা, गोद लेना, প্রাপ্তবয়স্ক, वयस्क, আগাম, अग्रिम, অগ্রসর, उन्नत, সুবিধা, फायदार, সাহসিক কাজ, साहसिक, উল্লেখ করা, विज्ञापन, বিজ্ঞাপিত করা, विज्ञापन दें, বিজ্ঞাপন, विज्ञापन, বিজ্ঞাপন, विज्ञापन, পরামর্শ, सलाह, পরামর্শ, सलाह देना, ব্যাপার, चक्कर, প্রভাবিত, प्रभावित कर, স্নেহ, स्नेह, সামর্থ্য, बर्दाश्त, ভীত, डरा हुआ, পর, बाद, বিকেল, दोपहर, পরে, बाद में, আবার, फिर, বিরুদ্ধে, विरुद्ध, বয়স, आयु, বুড়া, वृद्ध, এজেন্সি, एजेंसी, প্রতিনিধি, एजेंट, অ্যাগ্রেসিভ, आक्रामक, পূর্বে, पूर्व, একমত, इस बात से सहमत, চুক্তি, समझौता, এগিয়ে, आगे, চিকিৎসা, सहायता, লক্ষ্য, लक्ष्य, বাতাস, वायु, বিমান, हवाई जहाज, বিমানবন্দর, हवाई अड्डा, বিপদাশঙ্কা, अलार्म, অথির, चिंतित, ভীতিকর, चिंताजनक,